আসসালামু আলাইকুম, আমি আপনারার মন্তাজ আলী। আর আমার পাশে যারা সকলে লাগি আমরা ঈশা মিডিয়ার টিমর সদস্য, খালি একই বসরে মিস করলাম, বস একটু প্রোগ্রামো গেছইন, তবে আমরার যে ঈশা মিডিয়ার সব সদস্য সকল আছে, সকলে মিলে আজকে মনাই টিভি ইউটিউব চ্যানেলর কাজ করছি। তো সর্বপ্রথম সুখবর অইছে কি, সর্বপ্রথম আমরা এই যে বিগ বাজেট লইয়া আইয়া আমরা মনাই টিভি ইউটিউব চ্যানেলর এই আজকে কাজ করলাম, খুব ভালা লাগের। তবে আমি কিছুটা অসুস্থ, তবে আমার বন্ধুর কাজো আইয়া আমার মনটা কিছু ভালা লাগছে। কালকে আছলাম আমি ছুটিত, তবে আজকে আইছি, পারছি না, কারণ নাটক এমন এক জিনিস, একটা যদি এই রক্তর লগে মিশি যায়, যতউ বাড়িত থাকো, খালি হাই হুতাশি আরম্ভ অই যায়। তো সব বিধায় আমরা আজকে, ইনো আফজল আছইন, আমার সিনিয়র শ্রদ্ধেয় বড় ভাই আছইন, কারণ আমরার চাচার একটা আদেশ, আমরা ঈশা মিডিয়ার কলা কৌশল কিন্তু আলাদা, আপনারা সবেউ জানইন। আমরারে যদি বসে থইয়া যাইন, তবে আমরা গার্জিয়ান হিসাবে আমরার মতই ভাইরে থইয়া যাইন, কারণ দেখতা আমরা ইউনিটর মাঝে কুনু বিয়াদবি বা অন্য অশৃঙ্খলা অয়নি, বিধায় আমরা মতই ভাই এই দায়িত্ব পালন করইন, তবে আমরা মতই ভাই কিছু কইবা অখন। আসসালামু আলাইকুম প্রিয় দর্শক অকল, আজকে আমরা ঈশা মিডিয়ার টিম, শাহেদ ভাই নাই, এরপরে আমরা আছি সব ইনো, যার যার দায়িত্ব তো কেউ অবহেলা করইন না, সবই আমরা ঈশা মিডিয়ার টিমের সবই মানে হঠাৎ দায়িত্ব পাইলে তারা যেন কিলা পালন করে, ইলা আপনারারে কইয়া বুঝাইতাম পারতাম না অবশ্যই। আজকে মনাই টিভি ইউটিউব চ্যানেলের কাজ, মালদারের কাজ। আজকে আমরা গরিব গরুরা আইছি তাইনের কাজও। তো বছরের পয়লা আমার মনাই মার তাইন শুরু করছইন, দোয়া করবা আপনারা আমার মনাই মার লাগি, তাইনের চ্যানেলটা বালা চলতো। আর আপনারা তো মনাই মারে মায়া করইন জানি, আপনারা মায়ার খাতিরে আমার মনাই মার চ্যানেলটারে সাবস্ক্রাইবার করবা, খুব খুশি অইমু। কারণ মনাই মা আসলে খুব পরিশ্রমিক একজন মানুষ, খুব পরিশ্রম করইন, স্ক্রিপ্ট লেখইন, ডিরেকশন দেইন এবং অভিনয় করইন। আমার মন্তাজ আলীয়ে স্ক্রিপ্ট লেখইন, অভিনয় করইন, ডিরেকশন দেইন। এই যে তারার এই যে মাথা মগজ খাটার, আসলে আপনারা দর্শকের লাগি, আপনারা দর্শকে তারারে বালা পাইতা অইবা, পাওয়ার মতন কাজ করে তারা। রিকোয়েস্ট আমি মতই মিয়ার আগে আপনারার গেছে। আসসালামু আলাইকুম। এখন অইছে কি, আপনারা ধারাবাহিক মনাই টিভি ইউটিউব চ্যানেলো কটাই মিয়ার নাটক পাইবা, আব্দুল হাসিমর নাটক পাইবা, আর আমরা তো আর সবসময় কররাম পাইবা, কারণ আগে হয়তো তাইন টুকরা টাকরা ছাড়ছইন, এখন এরা প্রফেশনাল ভাবে তাইন চাইরা যে বালা বালা নাটক দিতা প্রতি মাসে, যেহেতু বছরর শুরু, বছরর শুরুতেউ তাইন চাইরা বালা বালা এই নাটক দিয়া, তাইন বাক্কা আগ থাকি দেওয়ার কথা আছিল, তবে তাইন একটা মাইন্ডো লইয়া বইছইন যে 2024 সাল থাকি আমার মনাই টিভি ইউটিউব চ্যানেলো নাটক দেওয়া শুরু করমু, আমার একটা হিসাব থাকবো। তো এখন আমরা আফজলে কিচ্ছু কইবা, কউক্কা। আফজল কইতা, আমার লিও কইছো কোনে? না, আফজল, আফজল, আফজল। বাবা, মন্তাজ আলী দিয়া পড়ো, তোরা শুনো, আজকে আইছে না রে, আমরা আছে নাই না রে, আমার বন্ধু। মনাই আমার বন্ধুর না রে, তার, তো মনাই TV YouTube channel না রে, আমরা কাম করাম আজকে। তবে আজকে আমরা মিস করাম আমরার উস্তাদ, শ্রদ্ধেয় বড় ভাই সাদ মুশাররফ, আপনারা যারা কটাই মিয়া নামে চিনইন, খুব মিস করাম আজকে, তাইন নাই, জরুরি একটা কামে প্রোগ্রামো গেছইন। তো আমরা যারা আছি, ঈশা মিডিয়ার বাকি যারা আছি, এরা মিলিয়া আমরা খুব সুন্দরভাবে মজা করিয়া কাজ করাম, আনন্দ করিয়া কাম করাম। সাদ ভাইর অনুপস্থিতিতে আমরা মতই ভাই আছইন, আমার বাবা মন্তাজ আলী আছইন, আমার বন্ধু আছইন, মা আছইন, ভাবি আছইন, সব আছইন, ওদের খেড়ে মামেন আছইন। আমরা সবাই মিলিয়া কাম করাম নানি। আমরার লাগি দোয়া করবা, আর মনাই TV YouTube channel নানি সাবস্ক্রাইব করিয়া রাখবা নানি। আর একটা কথা কইয়া দেই, তাইনের তরফ থেকে আমি কই, তাইন যেলা সুন্দর কাম করইন, ওলা সুন্দর একটা বউ পাইতা আপনারা দোয়া করবা। তাইন খালি টেকনিক আমার তো নানি, ওলা টেকনিক করি আমারে বউ কইনা দিবা। আচ্ছা, পপি কও। আসসালামু আলাইকুম। আজকে আগে আপনার আস্তা নাম কউক্কা। ও আচ্ছা, আচ্ছা। তাহমিনা সুলতানা তামান্না আক্তার পপি বেগম। ইটা আসলে মনাই ভাইর দেওয়া নাম। জাহান এক জোড়া নাম লইছেন দুনিয়ার বড়। তো যাই হোক, আপনারা আসলে সবসময় ও নামে অখন চিনইন। আমারে এখন কেউ আর পপি কইয়া ডাকইন না, সবে পুরা নাম ধরিও ডাকইন। আসলে আমরা যতটুকু মুখস্থ করছি, তার চেয়ে বেশি মুখস্থ দর্শক অকলর। যাই হোক, আজকে আমরা মনাই ভাইর মনাই টিভি ইউটিউব চ্যানেলো আইছি কাজ করার। আসলে ভালা লাগের। শাহেদ ভাই নাই, একটু মিস করাম একটু। কিন্তু আমরা সব একলগে আছি। ই শূন্যতা বুঝা যার না, আমরা সব মজা করিয়া কাম করাম। আপনারা আমরার লগে থাকবা, আর চ্যানেলটা যারা সাবস্ক্রাইব করছইন না, অবশ্যই সাবস্ক্রাইব করিয়া রাখবা, আর আমরারে বেশি বেশি করিয়া like, comment, share করবা, আর আমরার লাগি দোয়া করবা। আপনারা ভালা থাকবা। আসসালামু আলাইকুম। তুমি কোনটা কও? জানো আপা? আসসালামু আলাইকুম। আপনারা সব আমরার মনাই টিভির লগে থাকবা, ইউটিউব চ্যানেলো, আর like, comment, share করবা। আসসালামু আলাইকুম। অত সময় তো হুনলা আপনারা, আমার ভাই, বন্ধু, বইন সবে কইছইন উঠিয়া। আপনারাও সুখবর যে আমার চ্যানেলটাত আজকে কাজ ধরছি পয়লা বছর উপলক্ষে। আজকে যে নাটকটা আমরা করছি, নাটকর নাম অইছে গিয়া বউর বিয়া। বউর বিয়া কেনে দিরাম, কুন কারণে দিরাম, সম্পূর্ণ নাটকটা আপনারা মনাই টিভি ইউটিউব চ্যানেলো পাইবা এবং মনাই টিভি ফেসবুক পেজো পাইবা, মনাই টেলিভিশন ফেসবুক পেজো পাইবা। আজকে অউ কথা কইমু আপনারারে, আমার বস, আমার বড় ভাই শাহেদ মুশাররফ কটাই মিয়া থাকায় এবং তাইন সুযোগ সুবিধা করিয়া দেওয়ায় আজকে আমার একটা চ্যানেল আছে, আজকে আমার একটা পেজ আছে। ভাইয়ে, আমার বসে শাহেদ মুশাররফ কটাই মিয়া এই সুযোগ সুবিধা করিয়া দিছইন বিধায় আজকে আমি নাটক কররাম। আর আপনারা আমরার লগে আছইন বিধায় আমরা নাটক বানাইয়া ছাড়রাম। আপনারা আমরার নাটক দেখইন, আমরা অনেক কষ্ট করি নাটক বানাই। যখন আপনারা নাটক দেখার পরে আমরারে উঠিয়া রাস্তাঘাটো বা অনেক সময় কমেন্ট করেন, "ভাই, ও নাটকটা খুব ভালা অইছে", তখন আমরার খুব ভালা লাগে, হুনিয়া আমরার মনটা খুশি অইযায়। যে কষ্ট করি শুটিং স্পটো, সারাটা কষ্ট দূর অইযায়। যখন আপনারা উঠিয়া কইন, "ভাই, ও নাটকটা করছইন, আমরার কাছে খুব ভালা লাগছে, ভাই, ও নাটকটা করছইন, আমরার কাছে খুব ভালা লাগছে।" যখন আমরার বস, আমরার উস্তাদ শাহেদ মুশাররফ কটাই মিয়া উঠিয়া কইন, "ও নাটকটার অভিনয় তুমরার ভালা অইছে", তখন আমরার মনটা ভরি যায়। আপনারা সবে আমরা ঈশা মিডিয়া লাগি দোয়া করবা এবং ঈশা মিডিয়া ইউটিউব চ্যানেলটা যারা যারা এখন পর্যন্ত সাবস্ক্রাইব করছইন না, সাবস্ক্রাইব করি লগে থাকবা এবং মনাই টিভি ইউটিউব চ্যানেলটা সাবস্ক্রাইব করি লগে থাকবা এবং মনাই television Facebook page আছে, ফেসবুক পেজও ফলো দিয়া লগে থাকবা, আমার নাটক পাইবা। এবং অইছে গি আমার উস্তাদ, আমার বস শাহেদ মুশাররফ কটাই মিয়ারও নাটক আগামীতে বানাইয়া ছাড়রাম, আপনারা পাইবা। এবং আমরা ঈশা মিডিয়া ফুল টিমর লাগি আপনারা দোয়া করবা যাতে আমরা সুন্দর সুন্দর কাজ আগামীতে দিতাম পারি। আর আরেকটা কথা অইছে গি আমার বাটিয়ারা রমজান আলী, আগে অইলা গি আমার মামু। বুঝছইন নি? আমরা ঈশা মিডিয়া টিমর ম্যানেজার মামু একটু জরুরি কামে ব্যস্ত, ওটার লাগি থাকতা পারছইন না। ইনশাল্লাহ নেক্সটে থাকবা। আর আপনারার লাগিও আমরার দোয়া রইলো, ভালোবাসা রইলো, আপনারাও আমরার লাগি দোয়া করবা। এবং আমরার চ্যানেলটা সাবস্ক্রাইব করি লগে থাকবা এবং আমরা নতুন নতুন চ্যানেল আইনতো এবং আমরার চ্যানেল আইনতো নতুন নতুন নাটক আপলোড দিরাম, আপনারা নাটকগুলা দেখবা। এবং নিউ একটা নিউজ দিরাম, নিউ একটা নাটকর নিউজ। আজকে একটা নাটক ছাড়া অইছে ঈশা মিডিয়ার, খুব কমেডি একটা নাটক। কও বা। আজীবন গ্যাস্ট্রিক। আপনারা আজীবন গ্যাস্ট্রিক নাটকটা ঈশা মিডিয়া ইউটিউব চ্যানেলো ছাড়া অই গেছে অলরেডি আজকে। আপনারা যারা যারা এখন পর্যন্ত দেখছইন না ঈশা মিডিয়া ইউটিউব চ্যানেলো আজীবন গ্যাস্ট্রিক নাটকটা দেখবা এবং ঈশা media YouTube channel লগে থাকবা, সিলেটি নাটকর লগে থাকবা এবং মনাই টিভি ইউটিউব চ্যানেলর লগে থাকবা এবং সিলেটি নাটক যতটা চ্যানেল আছে এবং ছাড়াও সবটির লগে থাকবা। আপনারা যদি সব চ্যানেল যদি সাবস্ক্রাইব করি রাখইন, তাইলে আমরার নাটক যাওয়া মানেউ আপনারার মোবাইলে অটোমেটিক যাইবো গি, আপনারা দেখতা পারবা। তাইলে সব ভালা থাকউক্কা, সুস্থ থাকউক্কা, আমরার লাগি আপনারা দোয়া করবা। আমরা বিদায় নিলাম গি, আসসালামু আলাইকুম।